Daily. Taste the Daily. మణిపూర్ పర్యటనలో భాగంగా కేంద్ర హోంశాఖ సహాయ మంత్రి బండి సంజయ్ కుమార్ ప్రపంచంలోనే తేలియాడే జాతీయ ఉద్యానవనంగా పేరొందిన లోక్తక్ సరస్సు సందర్శించారు. ఈ సరస్సు ఆద్యంతం పరిశీలించారు. జిల్లా కలెక్టర్ ఎస్పీతో కలిసి బోట్ ఎక్కి అరగంట పాటు తిరిగారు. సరస్సు విశేషాల గురించి అధికారుల్ని అడిగి తెలుసుకున్నారు. మణిపూర్ రాజధాని ఇంపాల్కు 48 కిలోమీటర్ల దూరంలో ఉన్న బిష్ణుపూర్ జిల్లాలో లోక్తక్ సరస్సు ఉంది. భారతదేశంలోని అతిపెద్ద మంచినీటి సరస్సు ఇది. 250 చదరపు కిలోమీటర్ల పరిధిలో విస్తరించి ఉంది. ప్లుదీస్ అని పిలిచే తేలియాడే దీవుల వల్ల ఈ లోక్తక్ సరస్సు ప్రసిద్ధి చెందింది. ఇది ప్రపంచంలోనే ఏకైక తేలియాడే జాతీయ ఉద్యానవనంగా పేరు పడింది.